హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? బాగున్నారా? ఈరోజు మన రెసిపీ ఏంటంటే చిట్టి చెకోడీలు చూపించబోతున్నాను మీకు. నేను దానికి కావాల్సింది ఒక 3/4 బౌలు రైసు బియ్యం పిండి తీసుకున్నానండి. అలాగే కొద్దిగా కారము, కొద్దిగా సాల్ట్ కావాలి. కచ్చాగా జీలకర్ర పౌడర్ చేసుకున్నాను. ఇప్పుడు మనము ఒక పొయ్యి మీద ఒక గిన్నె పెట్టుకుని ముందుగా స్టవ్ ఆన్ చేసుకోవాలండి. స్టవ్ ఆన్ చేసుకొని ఒక గిన్నె పెట్టుకుని దీనికి ఒక 2 గ్లాసులు వాటర్ తీసుకోవాలి. ఈ వాటర్ మరగాలండి, కొంచెం వాటర్ బాయిల్ అవుతుంది కదండి. ఇప్పుడు ఇందులో మనం కొద్దిగా సాల్ట్ వేద్దాము. అలాగే ఈ జీరా పౌడర్ కూడా కొంచెం వేద్దాం. ఈ జీరా పౌడర్ చాలా టేస్ట్ వస్తుందండి, చాలా బాగుంటుంది. అలాగే కారం కూడా వేద్దామండి. ఒకసారి కలుపుదాము. ఇప్పుడు మనం ఈ బియ్యం పిండి ఇందులో వేసేద్దాము. అలాగే ఇందులో మనం కొద్దిగా ఆయిల్ వేయాలండి. దించేద్దాము. ఇది చల్లారాలండి కొంచెం బాగా. బాగా కలిసిపోయింది కదా. ఇప్పుడు ఇలా కలిపేసుకోవాలండి. బాగా కలిసింది. ఇలా చిన్నగా గోళీలా తీసుకోవాలండి. ఇలా చేసుకోవాలండి. మొత్తం అన్నీ మనం ఇలా చేసుకుంటాం. ఇలా చేసుకొని పక్కన పెట్టుకొని మనం చెకోడీలు ఇలా చేసుకున్నామండి. మనం ఇప్పుడు దీన్ని డీప్ ఫ్రై చేసుకోవాలి. ముందుగా పొయ్యి మీద ఒక గిన్నె పెట్టి దానికి డీప్ ఫ్రై సరిపడా ఆయిల్ పోయాలండి. ఆయిల్ వేడెక్కాలి. నూనె కాగిందండి. ఇప్పుడు ఒక్కొక్కటిగా ఇందులో వేద్దాము. కొంచెం దూరంగా వేసుకోవాలండి, లేకపోతే విడిపోతాయి. ఈ వెంటనే కదపకూడదు, కొంచెం వేగే వరకు. ఒకసారి వేయకూడదండి, ఒక్కొక్కటిగానే వేయాలి. ఇది చాలా బాగుంటాయండి, ఎందుకంటే జీరా పౌడర్ వేసాం కదా, కరకరలాడుతూ చాలా బాగుంటాయి.
మీరు కూడా ట్రై చేయండి, పిల్లలు చాలా ఇష్టంగా తింటారు. సరిపోతుందండి, తర్వాత వేద్దాము. వేగాలండి, టైం పడుతుంది. కొంచెం అటు ఇటు తిప్పుతూ వేగించుకోవాలి, వెంటనే తిప్పకూడదు. ఇంకా కొంచెం వేగాలండి, ఇంకా కొంచెం ఇప్పుడు ఇంకా కొంచెం బ్రౌన్ కలర్ రావాలి. చాలా టేస్టీగా చాలా బాగుంటాయండి. మన షాపుల్లో బయట కొంటాం కదా, వాటికంటే ఇవి చాలా టేస్టీగా ఉంటాయి. మన ఇంట్లో తయారు చేసుకున్నాం కదా, తక్కువ ఇంగ్రీడియంట్స్ తోటి ఓన్లీ ఒక బియ్యం పిండి ఉంటే సరిపోతుందండి. ఇది చక్కగా చేసుకోవచ్చు, చాలా ఈజీ, సింపుల్గా కూడా చేసుకోవచ్చు, తక్కువ టైంలో కూడా అయిపోతుంది. ఈవినింగ్ టైంలో పిల్లలకి స్నాక్స్గా చేసి పెట్టండి, బాగుంటాయి, చాలా బాగుంటాయి. ఇంకా ఒకసారి వేగిద్దామండి. కలర్ బాగా వస్తున్నాయండి. ఇంకా కొంచెం కలర్ వస్తే ఇంకా చాలా బాగుంటుంది. కరకరలాడుతూ చాలా టేస్టీగా ఉంటాయండి. మీరు కూడా ట్రై చేసి చూడండి ఒకసారి. తీసేద్దామండి, మంచి కలర్ వచ్చాయి కదా, ఇవి ఒక బౌల్లో తీసేస్తామండి. సరే గలగలలాడుతున్నాయి, ఎంత కరకరలాడుతాయో, చాలా టేస్టీగా ఉంటాయి. వినిపిస్తుందా అండి? గలగలగల అంటున్నాయి. ఎప్పటికప్పుడు ఏ రోజుకి ఆ రోజు కావాలంటే చేసుకోవచ్చండి, చాలా తొందరగా 10 నిమిషాల్లో అయిపోతాయి. అండి చెకోడీలు ఎంత కలర్ఫుల్గా, ఎంత చాలా బాగా వచ్చాయో, కరకరలాడతాయండి. మీకు మా వీడియో నచ్చినట్టయితే షేర్ చేయండి, లైక్ చేయండి, కామెంట్ కూడా చేయండి. అలాగే మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ. బై ఫ్రెండ్స్.